އަޅުގަނޑު އަނެއް ލަވަކިޔަން ނަގާފަ އިންނާނީ ރާފިޔަތު. އެއީ އަޅުގަނޑު ހަމަ ވަރަށް ވަރަށް ކުޑައިރުއްސުރެ އަޅުގަނޑު ފޭވަރިޓަކަށް ވާތީވެ. ދެން ކުޑައިރުގެ ކްރަޝްއެއް ވެސް. ދެން އަޅުގަނޑުމެން މިފަހަރު ނަގާފަ އިންނާނީ މައުނަވިޔާލަވަ. އެއީ ހަމަ ރާފިޔަތު މެޑަމްގެ one of the best songs. އަލީ ރަމީޒް އެކީ ކިޔާފަ އިންނަ. ދެން މި ފުރުސަތުގެ އެންމެ ފުރަތަމަ ހަމޫދަށް ތެންކްޔޫ ބުނެލަން ބޭނުން ރާފިޔަތު ޗޫސް ކުރީމަ. ދެން މި ހަމަ ވަރަށް ތަފާތު އެކްސްޕީރިއެންސެކޭ ބުނެލާނީ. ހަމޫދާ ބެހޭ ގޮތުން ފުރަތަމަ ބުނެލަންޏާ ބުނެލާނީ ހަމޫދަކީ ވަރަށް ޓެލެންޓެޑް، ވަރަށް މޮޅު ކުއްޖެކޭ. ދެން އެންމެ ފާހަގަކުރެވޭ އެއްކަމަކީ ވަރަށް ބައިވަރު އިމްޕްރޫވްމަންޓްސްތަކެއް، ވަރަށް ރަނގަޅު އިމްޕްރޫވްމަންޓްސްތަކެއް ކުއްލިއަކަށް ފެނުނީ. ދެން އެއީ ވަރަށް ފާހަގަކޮށްލާ ޕޮއިންޓެއް. ދެން ހަމަ ވަރަށް ބްރައިޓް ފިއުޗަރއެއް އިރާދަކުރެއްވިޔާ އޮތްކަމަށް ހަމަ ގަބޫލުކުރެވޭ. ދެން އެކަމް ޕްރެކްޓިސް ވާގޮތަކީ ރާފިޔަތު މެޑަމް ލަވަ ކިޔާއިރު ދޯ އަޅުގަނޑަށް ހަމަ އެކަ ގެއްލިފަ ހުރެވޭނެ. އަޅުގަނޑު ބައި އަންނައިރު ހަމަ ހުރެވޭނެ ހަމަ މިހެން. ދެން ބައެއް ފަހަރު ޖެހޭ ދޯ ހަމަ މި ހަދާލަން ދޯ. މިހެން ހަދާ ކިޔާ ކިޔާ. ދެން އެކަ ރަކިވެގެން ހިނިގަނޑު ފަޅައިގެން ގޮސް. ދެން ވަރަށް މަޖާކޮށްދޭ ރިހާސަލްއާ ދޯ ޖާޒް ވެސް. ވަރަށް ފަން ކޮށްދޭ. ހަމަ ވަރަށް ފަން ކޮށްދޭ. މައުނަވިޔާލަމުން ހަނދު ދައުރުވަނީ ލޯބިންނޭ. މައުނަވިޔާލަމުން ހަނދު ދައުރުވަނީ ލޯބިންނޭ. އެހިނދު އަތުގާ ހިފުނޭ، ލަދުގެ ފަރުދާ ކެހުނޭ. މައުނަވިޔާލަމުން ހަނދު ދައުރުވަނީ ލޯބިންނޭ. ކުއްލި ބަދަލެއްގެ އަސަރުތައް ފެނުނޭ. ހިތްތެޅޭ ގޮތްވެ ޒުވާން ލޭ ކެކުނޭ. އެންމެ ހިމަ ނާރުގާ، އެންމެ ހިމަ ނާރުގާ ހަރަކާތް ފެށުނޭ. އެހިނދު އަތުގާ ހިފުނޭ، ލަދުގެ ފަރުދާ ކެހުނޭ. މައުނަވިޔާލަމުން ހަނދު ދައުރުވަނީ ލޯބިންނޭ. ދިއްލި ހަނދުވަރުގެ އަލީގާ ތިބެގެން ކޮށްލި ލޯބީގެ ސަލާމުން ފެށިގެން އެއްއަޑުން އެއްހިތުން، އެއްއަޑުން އެއްހިތުން ތަރިތައް ގުނުނޭ. މޫނު އަނބުރާލެވުނޭ. މޭގެ ފިނިކަން ކެނޑުނޭ. މައުނަވިޔާލަމުން ހަނދު ދައުރުވަނީ ލޯބިންނޭ. އެހިނދު އަތުގާ ހިފުނޭ، ލަދުގެ ފަރުދާ ކެހުނޭ. މައުނަވިޔާލަމުން ހަނދު ދައުރުވަނީ ލޯބިންނޭ. ދައުރުވަނީ ލޯބިންނޭ. ހަނދު ދައުރުވަނީ ލޯބިންނޭ. ހަމޫދު ކިހިނެއް؟ ރަނގަޅު. އޭ ވަރަށް ސަޅި. ދެންމެ ދެމީހުން ތިބެގެން މި ދެއްކި ކަނެކްޝަންގެ ވާހަކަ. ވަރަށް ސަޅި ކަނެކްޝަން. މިހެން ބުނާކަސް ނުވާނެ ކަންނޭނގެ އަސްލު. އެކަމަކުސް ދެން ހަމަ ނުބުނާނެ ވާހަކަ. ވަރަށް ލަވްލީ ދޯ ހަމަ އިނގޭ ދެއްކެ. ބިއުޓީ އެންޑް ދަ ބީސްޓް ވަރަށް ފަހުން ނިކުތެން. އެކަހަ އެއްޗެއް. ހަމަދު ހަޑިއެކޭ ނޫން ބުރޯ މި ބުނަނީ އެކަހަ ހަމަ އެކެ ކަނެކްޝަން. ދެމީހުންގެ ކަނެކްޝަން ވަރަށް ބޮޑަށް. އޭތި އިނީމަ އަދި އިތުރަށް ރީތިވި. ރާފިޔަތުގެ އަޑު އިވޭއިރު ހަމަ އިނގޭނެ. That is her. އެކަހަ އަޑެއް އަނެއްކާވެސް. ތެންކް ޔޫ. ވަރަށް ރީތި ލަވަ. ތެންކް ޔޫ. ތެންކް ޔޫ. ތެންކް ޔޫ. އަބަދަށް ފެހި ރާފި. That's what everybody does says. Thank you so much. ރާފި، މާޝާﷲ. So beautiful. ލަވަ ކިޔާލެއް so beautiful always. އެތައް ބައިވަރު ކުދިންގެ ދޯ ފޭވަރިޓެއް ރާފިއަކީ. ކިޑީގެ ފޭވަރިޓެއް. ތެންކް ޔޫ. ޝަމްރާ ޓޫ ދޯ. ވަރަށް ރީތި ހަމަ އެންމެ ކުރީގެ އަޑު އަދިވެސް ހަމަ still going on. ވަރަށް އުފާވޭ ދެން ފެނުނީމަ، މި ސްޓޭޖުން އަދި ރާފި ފެނުނީމަ ވަރަށް ވަރަށް އުފާވެއްޖެ. ކުދިންނާއެކީ ރާފިގެ އެކްސްޕީރިއެންސް ޝެއާ ކޮށްލަން އައިތީ ވަރަށް ބޮޑަށް ތެންކް ޔޫ. ތެންކް ޔޫ. ހަމޫދް, so happy for you އިނގޭ. A dream come true ދޯ. ހަމޫދް މި ލަވަ ކިޔާލިއިރުގަ ހަމަ އެބުނާހެން ކަނެކްޝަން ވޯސް އެމޭޒިން އިނގޭ. ދެން ހަމޫދް ތި ކިޔާލީ ހަމޫދްގެ ގޮތަށް ހަމަ ދޯ. އެހެންވީމަ އެންމެ ސަޅި. ތި ކޮލިޓީ އަބަދުވެސް މެއިންޓެއިން ކުރާތި އިނގޭ. Good luck for tonight. Thank you. Love you, Rafi. ކިޑީއާ މި އައްފާން ބުނިހެން ވަރަށް ފުރިހަމަ ލަވައިގެ ތެރެއަށް ގެއްލޭ ހަމަ އަނެއް ކަނެކްޝަން، ބޮޑީ ލެންގުއޭޖްގެ ޕަރފެކްޓް އެގްޒާމްޕަލް އެއް މީ. ލަވަ ކިޔުމަކީ ހަމައެކަނި ރީތިކޮށް ކިޔުމެއް ނޫން ދެއްތޯ، ވާހަކައެއް ކިޔާދޭ ވާހަކައެއް. It was so believable. You didn't even need to touch each other. Just, I could feel the chemistry. It's a positive comment. And Hamood, I think you are very lucky. އަޅުގަނޑަށް ވެސް ނުލިބޭ ކަހަލަ ޝަރަފެއް ތި ރާފިޔަތާ އެއްކޮށް ލަވައެއް ކިޔާލާކަށް އަދިއެއް ނުލިބޭ ހަމަ އަދި ލިބޭނެ އިރާދަކުރެއްވިއްޔާ. އިރާދަކުރެއްވިއްޔާ. ދެން ލަވަ މުބާރާތުގެ އިރުންސުރެ ފެށިގެން ހަމަ ވަރަށް އަޅުގަނޑު ދަންނަވާކަސް ނޭނގެ ރާފިޔަތަކީ ހަމަ ވަރަށް ވަރުގަދަ އާޓިސްޓެއް. އަބަދުވެސް ހަމަ އައިޑަލްއެއް ގޮތަށް އަޅުގަނޑު ހަމަ ބަލާ އެ ވަރަށް ރެސްޕެކްޓެޑް، ޓެލެންޓެޑް، ބިއުޓިފުލް ކިޑީ ދެއްތޯ. ދެން ހަމޫދް, you are doing really great. I wish you the best of luck in the rest of the show, of course. Thank you. Wonderful duet, really. Thank you. ހަމޫދު ވަރަށް ރީތި މިއިރޭ އިނގޭ. މިބުނީ އެއްކެ ހަމޫދު މީ އެއްވެސް ހުށަހެޅުމަކުން ނުފެންނަހާ ލޯބި މިރޭ. ވަރަށް ވަރަށް ރީތި އިނގޭ. Thank you. އަނެއް ދެން އަލަށް ކަންނޭނގެ މި ޓްރައި ކުރީ ދޯ ޑުއެޓެއް ދޯ މިގޮތަށް. ދެން އެންމެ ލޯބިވާ މީހާއަކީ ދޯ އަސްލު ލަވަ ކިޔަން ފުރުސަތު ލިބުނީ. އެންމެ ލޯބިވާ މީހާއަކީ ފުރުސަތު ލިބުނީމަ ވީގޮތް. އެ ލޯބިކަން ފެނިއްޖެ ތި ލަވަ ތި ހުށަހެޅުމުން ހަމަ ދެމީހުން ވެސް. ރާފި ބައިކިލޯ ޕިން ހަރާލިހެން ހީވި. ހިތަށް. ވަރަށް ވަރަށް ރީތި އިނގޭ ރާފި. ދެން ވަރަށް ގާތް އަބަދުވެސް މަސައްކަތް ކުރާ އެއްފަރާތް ރާފިއަކީ. I really respect her. ވަރަށް ވަރަށް ރީތި. ޗާލު ހަމަ. ތެންކް ޔޫ. އެ އަދި އެބަ އަނެއްކަތި އިތުރުކޮށްލަން. ކުރިއަށް ދެން، ކުރިއަށް ގެންދޭ. މިތާގަ މިތިބަ ހުރިހާ ގެސްޓް އާޓިސްޓުންނާ މި ޖަޖިން ޕެނަލްއަށް ބެލިޔަސް ރާފިޔަތާ އެކްސްޕީރިއެންސްޑް މީހެއް ނެތްކަންނޭނގެ. ސޯ، ހަމޫދް، އޭގެ ބޭނުން ހިފައްޗޭ އިނގޭ. އައްފާން އެނގޭތަ ނިކުމެގެން އައިއިރުގަ ހަމަ ތި ވާހަކަ އަހަން ވެގެން މި ބޭނުންވީ. ހަގީގަތުގައި ރާއްޖޭގަ ހުރި ހަމަ އެންމެ ވަރުގަދަ އެއް އާޓިސްޓް ރާފިޔަތަކީ. މި ތެރެ ބައިވަރު އާޓިސްޓުން ލިބޭނެއްނޫންހޭ ހަމަ ލިސްޓަކަށް ދޯ ތިމަންނަ ނަގާނީ މިފަހަރު. ރާފިޔަތޭ ކިހިނެއް ނިންމީ؟ އަސްލު ވީގޮތަކީ އިނީ ފުރަތަމަ ބުނާ މީހާ ލިބޭ ގޮތަށް. އެގޮތަށް ލިބުނީ. އެހެންވީމަ މިދިޔަ، މިފަހަރު މިއޮތީ އާޓިސްޓް ރާފިޔަތު. މިފަހަރު ކާކުހޭ ބޭނުން؟ ރާފިޔަތު. މި އެންމެ އަދި ތަޅާވެސް ފޮޅި ދޯ؟ ޚަބަރުތަކުން އިނގޭ ގޮތުން ވެއްޖާ މި ކުދިން ވަރަށް ތަޅާފޮޅި ކަމަށް ވަނީ ރާފިޔަތަށް. ކިހިނެއް ވަނީ މި ހުރިހާ ކުދިން ހަމޫދާ އެކީގަ ދެން ރާފިޔަތު ކިޔާލަން މި ލިބުނީ؟ ދެން ވަރަށް މަޖާ ވަރަށް ސަޅި އެކްސްޕީރިއެންސެކޭ ބުނެލާނީ. ދެން ހަމޫދާ ބެހޭ ގޮތުން ކުޑަކުޑަ އެއްޗެއް ބުނެލަން ބޭނުން. ދެން ހަމޫދަކީ ހަމަ ވަރަށް ޓެލެންޓެޑް، ވަރަށް ވަރަށް މޮޅު ކުއްޖެކޭ ބުނެލާނީ. ދެން ހަމޫދްގެ ފާހަގަ ކުރެވުނު ވަރަށް ބޮޑު، ވަރަށް ފާހަގަ ކުރެވުނު ހަމަ ކަމެއް ކުއްލިއަކަށް ވަރަށް ރަނގަޅު މި އިމްޕްރޫވްމަންޓްސްތަކަކާ އެއްކޮށް ކުއްލިއަކަށް ހަމަ ވަރަށް މި ހިސާބުގަ ހަމަ މިހާރު. ދެން ހުރިހާ ކުދިންނަށްވެސް ހަމަ ބުނެލަން ބޭނުން މި ޓޮޕް 5ގަ މިހާރު މިތިބީ ހަމަ ވިނަރސްއޭ އަސްލު. މި ހިސާބަށް އަންނާނީ ހަމަ ވަރަށް ވަރަށް މޮޅުވެގެންނޭ، ވަރަށް މަސައްކަތް ކުރެވިގެންނޭ. ދެން ހުރިހާ ކުދިންނަށް ވެސް ގުޑް ލަކް ހަމަ. ވަސީމް، އަނެއް ބެކް ސްޓޭޖްގަ އިންއިރު ފެނުން އައްފާން ވަރަށް ވަތުރު ވަތުރު ޖައްސާލިތަން ލަވަ ކީ ގަޑީގަ ދޯ؟ އުފަލުން. ބޮޑަށް ލަފާ ކުރެވެނީ އަސްލު އައްފާން ލަވަ ކިޔާލަން ބޭނުން ދޯ ރާފިޔާ އެއްކޮށް. ވަރަށް ސަޅިވާނެ ދިވެހި ފިލްމަކަށް ލަވައެއް ކިޔާލަން ދެމަ އެއްކޮށް ދޯ. އަދި އިރާދަކުރެއްވިޔާ ކިޔޭނެ. އިންޝާﷲ. ޔެސް، އިންޝާﷲ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ރާފިޔަތު ހަމޫދު. ތެންކް ޔޫ.